나는 시고 청소는 로보락이 합니다. 이제 로보락 S8 맥스 V 울트라로 손떼고 쉬세요. 정상가 184만원인데 지금 카드 할인과 혜택을 더하면 최종 160만원에 구매할 수 있습니다. 고민하지 말고 바로 링크 확인해보세요. AI 로봇 청소기가 구석구석 깨끗하게 청소합니다. 사이드 브러쉬가 확장되며 모서리까지 물걸레로 닦아냅니다. 카펫을 감지하면 물걸레를 자동으로 들어올리고 강력하게 흡입합니다. 청소 후에는 자동으로 먼지통을 비우고 물걸레를 60도 온수로 세척한 뒤 열풍으로 건조까지 완벽하게 마칩니다. 무상 AS 2년, 전국 330여 곳에서 지원되니 걱정 없이 사용할 수 있습니다. 지금 아래 링크를 눌러서 역대급 할인 혜택을 꼭 확인하세요.